안녕하세요. 카자김의 나이프 스토리지입니다. 이번에는 제가 또 마침 간만에 쉬는 날이라, 창고에서 저번에 새로 산 나이프의 쉬스를 만들어주고 있었는데요. 근데 마침 또 택배가 도착을 해서, 이참에 여러분들과 함께 같이 오픈을 해보려고 합니다. 가위가 항상 택배 도착하면 이렇게 오픈할 때가 가장 좋죠. 그래서 이번에는 여러분들이랑 같이 한번 오픈을 하는 그런 즐거움을 나눠볼까 하고 이렇게 동영상을 찍게 됐습니다. 이건데요, 나이프는 아니고요. 여기 사진에 나와 있는 것처럼 택티컬 라이트랑 그 다음에 볼펜입니다. 세트로 되어 있는 건데 가격이 그렇게 많이 비싸지 않더라고요. 또 마침 세일까지 해서 거의 현지 가격으로 12불? 뭐 10불 그 정도 주고 샀습니다. 그렇게 비싼 건 아니죠. 여기 볼 파일럿인가요? 그런 택티컬 브러쉬라이트 앤 택티컬 펜이죠. 그리고 400 루멘스 라고 되어 있는 거는 이제 밝기인데요. 제가 기존에 쓰던 게 250 루멘스짜리 택티컬 라이트를 썼었는데 그것도 나름 괜찮았거든요. 그래서 400 루멘스면 그거보다도 훨씬 좋을 것 같아서 한번 구입을 해봤습니다. 박스를 열어보면 이렇게 설명서고요. 설명서. 별로 그렇게 중요한 것 같지는 않습니다. 그냥 일반적인 그런 설명서가 들어있고요. 그 다음에 여기에 이렇게 들어있습니다. 라이트랑 건전지랑 펜이랑. 펜 먼저 볼까요? 펜은 일반적인 이제 우리 그 알루미늄, 강화 알루미늄 바디로 되어 있는 택티컬 펜이고요. 이렇게 돌리면 나온다 그랬는데, 예, 나오네요. 써볼까요? 이렇게 잘 나옵니다. 부드럽게. 이렇게 나오는 펜이고, 여기는 이제 글라스 브레이커가 있고요. 나머지 특별한 기능은 없어 보입니다. 이렇게 열면 펜 들어있네요. 들어있고. 제가 기존에 또 이런 택티컬 펜이 하나 있었는데 사이즈가 이거보다 좀 큰 거라 무게도 좀 무겁고 해서 제가 이번에 작은 걸로 마침 또 하나 구입을 할까 했었는데 이게 세트로 나와서 같이 구입을 하게 됐습니다. 이런 알루미늄 바디라서 웬만해서는 부러지지 않겠죠. 그리고 이제 뭐 유사시 급하면은 이렇게 글라스 브레이커 같은 걸로 자동차 유리 같은 걸 깨고 탈출할 수도 있을 거고요. 그 다음에 이거는 여기다 두고 플래시라이트 한번 볼까요? 일반적인 택티컬 라이트고요. 이제 알루미늄 바디로 되어 있는 건 똑같고, 그 다음에 이렇게 초점을 조절할 수 있게끔 되어 있습니다. 배터리를 한번 넣어볼까요? 제가 이 종류의 라이트를 좋아하는 게 건전지가 하나만 들어가면 됩니다. 그것도 가장 우리가 쉽게 구할 수 있는 그 일반적인 AA 건전지 하나면 되니까 편하죠. 이렇게 이거는 SOS 기능이고, 이거는 그냥 일반 라이트 하이빔, 로빔인 것 같고,
이게 로빔이에요. 그 다음에 이거는 스트로브, 그리고 이건 SOS. 이렇게 5가지 기능이 있는 택티컬 라이트입니다. 택티컬 라이트는 일반적인 이제 LED 라이트를 쓰는 건데요. 다른 라이트보다는 상당히 밝아서 좋고, 그 다음에 이제 정말 비상시에는 이걸로 이제 이렇게 그 상대방의 눈을 부시게 한다든지 해서 이제 어떤 위급한 상황에서 탈출할 때도 쓸 수 있겠죠. 그리고 특히 이제 저희 같이 산행을 좋아하거나 백패킹 좋아하면 산에 갔다가 특히 이제 야간 산행 같은 경우에 어떤 야생 동물을 만났거나 하면 이제 이렇게 강한 불빛을 비추면 걔네들이 무서워서 도망가거든요. 그럴 때도 유용하게 쓸 수 있는 그런 택티컬 라이트입니다. 일단 광고에는 주로 이제 경찰들이나 군인 아니면 뭐 스와트 팀용의 어떤 택티컬 연구라고 광고는 되어 있던데, 굳이 그렇지 않더라도 일단은 보기에는 튼튼해 보입니다. 딴 건 없네요. 그러면 이번에는 몰 파일로트인가요? 여기서 나온 택티컬 라이트랑 볼펜이었습니다. 제가 또 주문해 놓은 물건들이 도착을 하는 대로 여러분들이랑 같이 이렇게 한번 또 영상을 촬영을 해 보겠습니다. 그러면 오늘도 시청해 주셔서 대단히 감사합니다. 가자김의 나이프 스토리지였습니다. 감사합니다. 저는 하던 나이프 시스 제작 작업 마무리해야 될 것 같습니다. 감사합니다.